ఇదేంటో తెలుసా? డస్ట్ పట్టేసిన ఏసీ మెష్ అనుకుంటున్నారా? కాదు కాదు, దీని కథ ఏంటో చూపిస్తారండి. ఇది మా బట్టల వాషింగ్ ఏరియా. మేముండే అపార్ట్మెంట్లో మొత్తం 8 పోర్షన్స్ ఉంటాయి. 8 ఫ్యామిలీస్కి కలిపి 2 వాషర్స్ 2 డ్రయర్స్ ఇచ్చారు. ఇది చలి ప్రదేశం కాబట్టి ఇక్కడ బట్టలు బయట ఆరేసుకునే పరిస్థితి లేదు. సో వాషింగ్ మిషన్లో వాష్ అయిన బట్టలు తీసి ఈ డ్రయర్లో వేస్తే బట్టలు మంచిగా డ్రై అయిపోయి వస్తాయి. డ్రైయింగ్ పని అయిపోయాక ఇక్కడున్న మెష్ని క్లీన్ చేయాలి. ఇదే ఇందాక నేను చూపించిన మెష్. ఇది బట్టల మీద ఉన్న కాటన్ అన్నమాట. ఉతికిన ప్రతిసారి బట్టల మీద నుంచి ఇంతింత కాటన్ పోతూ ఉంటుంది. మొదట్లో చూసినప్పుడు ఆశ్చర్యం వేసింది. అందుకని మీకు కూడా చూపిద్దామని వీడియో తీసా. కొంచెం వింతగా ఉంది కదా.